안녕하세요. 허산신보배입니다. 자, 이제 선생님 말 듣고 산항사에 와서 이제 기도를 하다 보니까 귀에서 너무 자기가 모르는 이상한 소리가 들린다고 하는데 이거는 뭐 어떻게 돼서 그런 소리가 들리는 건지. 있지. 목신을 많이 탔는 사람들은, 목신이 많이 탔는 사람은 기도 막히고 눈도 감았잖아. 그러면 기도를 하면 곱창정골 그런 사람도 있고, 사랑 그런 것도 있고, 대신 사랑 그런 사람도 있고, 또 귀에서 그만하면 됐다 그런 사람도 있고. 그래가 정신을 차리면 어머야 내가 잡신 못했나 와 이랬노, 정신을 바짝 차려야지 싶어 보면 귀에 전심하시 곱창정골 건단다. 사랑 대신은 까먹분단다. 사랑 대신은 까먹고, 그래 자기도 곱창정골 한참 하다 보면 자기 귀에 이제 사랑 대신 들린단다. 그때는 이제 귀가 뚫히는 거거든. 어떤 사람은 며칠로 와도 곱창정골 하고 대신 사랑. 어떤 사람은 고만해라 그런 사람 있고, 됐다 그런 사람 있고, 별별한 사람 다 있는데 이 말 들었는데 내가 다 까먹었다. 내가 너무 웃어보는 말 요것만 내가 생각이 나지. 그래가 며칠을 걸더란다. 그래 옆에 사람한테 그랬단다. 지금 뭐라 그런겨? 그러니까 사랑 대신 건다 그러란다. 그래가 사랑 대신 몇 번 하다가 또 사랑 대신 잊어보고 또 헛소리 한단 말이야. 그래가 한 6, 7번 하고 나면 그때는 귀에서 사랑 대신 들린대. 목신을 많이 탔는 사람, 산신에서 실험을 많이 하는 사람, 별별한 사람 다 있다. 그래가지고 별소리가 들리고, 어떤 데는 와 기도를 하면 내가 나타나가 고만하소 그러면 자기가 일어난다. 자기는 따라가 고만하소 그러면 부끄럽대. 옆에 사람들한테 내가 미쳤나 싶어. 다른 사람 다 사랑 대신 하고 있는데 자기는 고만하소 내가 고만하소 그들한다. 고만하소 걔가 눈에 안 떨어지고 고만하소 옆에 사람들 전 사랑 대신 하고 있는데 쟤는 고만하소 그런다 하는 기라. 기도를 하면 실험을 많이 주는 사람이 있어. 그 실험에 넘어가야 돼. 그 실험에. 호산신보배는 기도할 적에 처음 지나가면 실험 안 했는 줄 아나? 나는 누구보다 실험을 더 당했다. 신의 선생이었기 때문에. 누가 가르쳐주는 사람도 없었잖아. 나는 맨날 헤딩을 하면서 성공을 한 사람이야. 내가 기도를 안 했으면 이 자리에 있겠나? 이 세상에는 다른 거 다 필요 없다. 기도가 밥이야. 끝모양 명품이 소용없다. 가방 명품이 소용없다. 내 마음이 명품이라야 되는 거야. 기도를 열심히 하면 내 마음이 명품이야. 왜? 내 기도가 기분 좋고 깔끔하고 다른 사람 뜻인바 잠잘지게 나는 허공천지 앉아가 산항 대신 열심히 했다. 3시간에서 5시간 했다 하니 그게 명품 아이가? 자꾸 닦다가 보면 우리 한 가족이 전다 명품이야. 가정에 우환 없는 게 명품 아니야? 옷 잘 입는 것도 명품이가. 직구적은 엉망진창인데 명품만 든다고 폼 나나? 명품만 입는다고 폼이 나나? 내 가정이 행복한 게 명품이야. 기도를 열심히 하면 내 가정에 웃음꽃이 떠날 날이 없는 거야. 내 가정에 햇빛이 나야지. 내가 살면서 기도를 열심히 해야 해가 동쪽에서 뜨지. 기도를 안 하면 해가 서쪽에서 뜨는 거야. 세상은 내 가정이 거꾸로 살면 안 되겠지. 그래서 누구 말도 소용없고 내 인생에 살면 내 숙제는 내가 해라 이거야. 내 숙제는 내가 해라. 내 앞은 너미 안 닦아줘. 내가 닦아라. 자, 처음에는 길이 없어가지고 오솔길로 간다. 오솔길로 가다가 열심히 닦으면 비포정도로 나온다.
비포장도에서 더 열심히 닦으면 아스팔트를 깐다. 그러면 비단길이 내가 고속도로를 간다. 첫 술에 이 세상에 배부린 게 없다. 차근차근 닦다가 보면 어느새 정상이 가져가 있다. 우리가 살면서 정상에 갈 적에는 정상을 쳐다보면 저까지 어떻게 갖고 싶어? 너무너무 힘들겠지. 너무너무 지었겠지. 묵묵하게 그냥 걸어만 가면 빨리 가려고 하면 숨이 찬다. 천천히 가다가 보면 숨통도 터지고 어느새 정상에 가가 있다. 그때는 부처는 내 가정에 꽃이 피고 잎이 피는 거야. 뭐 극락이 따로 있나? 지금 현재로 내 가정이 행복하면 극락이지. 죽어서 천당 극락 찾지 말고 현재로 살면서 행복한 게 극락이고 천당이다. 우리가 살면서 근심걱정 떠날 날이 없이 뭐 지옥이야. 이 지옥을 가슴에 품고 이 세상에 하직을 한다 죽는다. 그러면 가슴에 그 근심걱정을 품으면 죽어 저승을 가도 이 가슴에 맺힌 한은 풀기가 굉장히 어렵겠지. 그러면 이 자손들이 얼마나 닦아야 또 이 한을 풀겠노. 그래서 호산신보배는 보리밥 한 덩어리 모두 마음이 편해야 된다 이 말이라. 쌀밥 먹고 마음 안 편은 많어. 그래서 촛불도 밝히고 기도도 열심히 하고 행복을 찾으려고 노력을 하세요. 호산신보배가 여기 이 자리에 앉아가 이야기할 적에는 우리 다 행복하게 잘 살아보자고 이야기하는 거 아닙니까? 아시겠죠? 그래서 우리 다 열심히 씩씩하게 기도하면서 조상을 하늘같이 받들면서 조상을 받드는 사람은 산 사람을 받들 줄 알고 산 사람을 받들 줄 아는 사람은 조상을 받들 줄 압니다. 그래서 우리가 열심히 삽시다. 아시겠죠? 호산신보배하고 다 열심히 삽시다. 호산신보배 다음에 또 나오겠습니다.